thank you sister thank you teacher okay good morning boys or good morning girls our student in English class of Wang Kai Gangwon school in Pathom 6And good morning the teachers and all students in the other classroom or in the other school. Okay, the student in English class, everybody, the student, and in the other classroom, I hope that you are ready to study English in the morning. You study English in the morning in the third hour, and it is on Monday. Monday is the first day in this week.Okay, the student or students of Wang Kai Gangwon School and in the classroom, are you happy today? Yes, happy. Oh, I don't hear. Are you happy today? Yes, I'm happy. Good. Okay, you are very happy in the class. You study English in the morning. Today is a Friday.Today is a nice day. Today is a beautiful day. The sky is clear. The air is fresh. Okay. And now you study about the beautiful world in the last hour. You study on beautiful world in the last hour. The last hour, the beautiful world. You study the sky. The sky is clear. The sky is bright.The sky is beautiful, or the beautiful sky, the bright sky, the clear sky, or the weather is nice. I think that the student in the other classroom, you think about the beautiful world and can talk about the beautiful world. Okay, the beautiful worldYou are in the environment, okay? That's today in the classroom and in the classroom. The last hour on the beautiful world, okay? Before you study them and talk together about the beautiful world, you kissing with your friend. The morning, in the morning, you say good morning or you say hello or hi. You say with your friends, hi.Oh, hello, you say with your teacher, good morning. And you can talk about how are you, how do you do? If you say how do you do with your friends, your friend can say with you, how do you do? If you say how are you, you can say, I'm fine, thank you.I'm very well, I'm great, I'm wonderful. Okay. And now everybody kissing with your friend again with the song. เอาละค่ะเดี๋ยวเรามาทักทายเพื่อนๆด้วยเสียงเพลงกันเมื่อสักครู่นี้คุณครูกล่าวถึงเรื่องอะไรลูกคำว่าอะไรลูก The beautiful world คุณกล่าวถึงอะไรลูกก่อนอื่นเลยเปล่าลูกสงสัยแล้วคุณกล่าวถึงอะไรด้วยลูกที่คุณครูกล่าวมาทั้งท้องฟ้าท้องฟ้ามันเป็นยังไงลูกมันเคลียร์ครูบอกแล้วครูบอกอาจจะใช้ประโยคคุณครูใช้ประโยคเห็นไหมคะครูอาจจะบอก the sky is clear หรือคุณครูบอก it is the clear sky เห็นไหมคะ the sky is clear หรือ it is the clear sky เห็นไหมระหว่าง clear sky หรือ is clear นักเรียนดูรูปประโยคด้วยนะคะแล้วครูพูดถึงท้องฟ้าหรือพูดถึงสภาพอากาศ the weather is fineIt's a nice day. วันนี้อากาศดีใช่ไหมคะ It's not so hot. ไม่เคยร้อนเกินไปนะคะและภาพรวมในเรื่องของอากาศดีท้องฟ้าแจ่มใสก็จะอยู่ในโลกของสิ่งแวดล้อมนั่นเอง Environment. โอเค Kissing with your friend again. เดี๋ยวเรามาทักทายเพื่อนๆวันนี้เรามาเรียนในเรื่องนี่เป็นเรื่องสุดท้ายแล้วนะคะในเรื่องของ The Beautiful World. ในเรื่องของ Beauty. ความสวยงามนะคะโอเคKissing the first slide now. เรามาดูสไลด์ที่หนึ่งนะคะทักทายเพื่อนๆก่อน Good morning, how are you? ถามเพื่อนเป็นไงบ้างสวัสดีเพื่อนแล้วก็ How do you do? นักเรียนสังเกตประโยคอีกประโยคหนึ่งที่พูดคำว่า How do you do? เห็นไหมคะประโยคนี้ How do you do? ความหมายก็คือการทักทายการกล่าวคำว่าสวัสดี
สมมติคุณครูเก่าเจอนักเรียนครั้งแรกเลยวันนี้ชั่วโมงแรก on Monday the first hour ชั่วโมงที่หนึ่งแล้วก็วันจันทร์ด้วย on Monday in this week สัปดาห์นี้สัปดาห์นี้ก็คือตรงกับวันจันทร์ชั่วโมงที่หนึ่งคุณครูกล่าวเลยเจอนักเรียนครั้งแรก how do you do how do you do ครูกล่าวคำว่า how do you do เป็นการกล่าวทักทายเมื่อคุณครูกล่าวนี่ดูรูปประโยคนะคะคุณครูกล่าวว่า how do you do นักเรียนต้องกล่าวตอบคุณครูว่า how do you do ก็คือเป็นการกล่าวทักทายสวัสดีโอ้วันนี้เราเจอกันครั้งแรกเลยแล้วก็สวัสดี how do you do นักเรียนก็กล่าวคุณครูว่า how do you do ครูบอก how are youI'm fine. I'm fine. อะไรนะคะดังๆค่ะ I'm fine. Thank you. And you. นักเรียนดูรูปประโยคไม่เหมือนกันนะคะครูถาม How are you? ถามว่านักเรียนเป็นยังไงบ้างวันนี้โอ้วันนี้เช้ามา Last week youWent to the Boy Scout camp สัปดาห์ที่แล้วนี้เพิ่งผ่านมาสดๆร้อนๆ last Friday last holiday last Saturday or last and last Sunday you went to the Boy Scout camp นักเรียนไปเข้าค่ายอะไรมาลูกเสือมาไปเข้าค่ายลูกเสือมาที่ไหน where did you go ที่บางกอรัศมีโชติ camp นั่นเองแคมป์นะคะเป็นค่ายของทีบางกอรรัศมีโชตนะคะอันนี้เป็นชื่อของ The Names of Camp เป็นชื่อของแคมป์ใช่ไหมคะเป็นไง How are you today รู้สึกวันนี้นักเรียนก็ทำไมลูกโอ้บางคนนั่งทำไมลูกตาจะปิดใช่ไหมไม่ปิดแล้วลูกเช้าแล้วได้พักผ่อนแล้ววันที่เรากลับมาตอนไหนลูก On last Sunday อาทิตย์ที่ผ่านมานะเรากลับมายังครึ่งวันใช่ไหมลูกโอ้นักเรียนได้พักผ่อนและเต็มที่แล้ววันนี้เราก็จะมาสดใสเพื่อจะมาเรียนต่อนะ I hope that you are fresh นักเรียนต้อง feel fresh รู้สึกว่าทำไมลูกสดชื่นและเราก็เริ่มที่ทำไมลูกเรียนและตอนนี้เรียนอย่างจริงจังและนะเทอมนี้เราต้องเรียนจริงจังเพราะเหลือเวลาอีกไม่เท่าไหร่ใช่ไหมลูกเหลืออะไรลูก December January โอ้เท่าไหร่ลูกนะthrough months 2เดือนเท่านั้นนักเรียนก็จะมีการอะไรคะทดสอบ ONET แล้วก็มีทดสอบ final test ก็คือปลายภาคเรียนอ่ะกระตือรือร้น activity in English class the first hour ต้องนำร่องเป็นชั่วโมงที่1ก่อนนะคะกระตือรือร้นลอยนะไม่เอาเลยก้มหน้าก้มตาไม่ต้องก้มแล้วลูกยืนหน้าอ่ะเรามาทักทายเพื่อนๆก่อนด้วยเสียงดังเลยอ่ะ good morning how are you อ่ะGood morning, how do you do? Good morning, how do you do? I'm fine, hope you are too. I'm fine, hope you are too. Good morning, how are you? Good morning, how are you? เป็นให้ละเป็นที่สุดท้ายว่าเนี่ยเรากำลังถามเพื่อนๆอยู่เพื่อนๆคงตอบเราว่าอ๋อ I'm fine, thank you. I'm very well, thanks so much. I'm great, I'm wonderful. Because it's a nice day.Because you study English โอ้วันนี้รู้สึกว่าวันนี้เป็นวันดีเราก็ได้เรียนภาษาอังกฤษ the first hour เราได้ฝึกพูดและภาษาต่างประเทศเป็นชั่วโมงที่หนึ่งเลยนะคะ Good morning how are you Good morning how do you do I'm fine hope you are too Good morning how are you Good morning how are you Good morning how do you doI'm fine. Hope you are too. Good morning. How are you? Okay. One more time. Good morning. How are you? Good morning. How are you? I'm fine. Hope you are too. Good morning. How are you? เพื่อนก็ตอบประโยคคำว่า I'm fine. อ๋อฉันสบายดีHope you are too หวังว่าคุณก็เช่นกันเห็นไหมก็ไปแล้วนะสมมติเพื่อนถามมาว่าอ๋อวันนี้ถามชยุทธเนี่ยชยุทธ Good morning how are you I'm fine hope you are too อ๋อ
ขาบอกว่าผมสบายดีครับผมก็หวังว่าคุณครูก็คงสบายดีเช่นเดียวกันโดยที่ชยุทธไม่ต้องถามคุณครูว่าแล้วคุณครูล่ะคะ and you ครูก็บอกโอ้ I'm fine thank youชยุทธก็บอกว่าอ๋อหวังว่าคุณครูก็คงสบายดีเช่นเดียวกันอ่ะประโยคนี้นะคะเป็นประโยคคำถามอ้าวแล้วมาดู Warmly welcome to วังไกกังวล School Warmly welcome to วังไกกังวล School ยินดีต้อนรับนักเรียนทุกคนของคุณครูด้วยความอบอุ่นนะคะวันนี้ห้องเรียนภาษาอังกฤษ The First Hour ชั่วโมงแรกเลยต้องอุ่นและ Warmly Warmly อาจจะเป็นอะไรก็ Warmly smiling รอยยิ้มที่อบอุ่นใช่ไหมคะWarmly welcome ยินดีต้อนรับด้วยความอบอุ่นนะคะเราใช้คำนี้มาอยู่หน้าคำความหมายก็ทำไมคะทำให้เราเกิดอะไรลูกข้อความนี้มันทำไมลูกมันสลัดสลวยแล้วมันก็สมบูรณ์ยิ่งขึ้นเห็นไหมคะนักเรียนสังเกตว่าคุณครูเจอเคยคำว่า welcome to วังไกกังวล school ยินดีต้อนรับเข้าสู่โรงเรียนวังไกกังวลจบแล้วใช่ไหมคะเติมคำว่า warmly ขึ้นมันอยู่ข้างหน้ายินดีต้อนรับด้วยความอบอุ่นนะอันนี้นะคะเรามาขยายคำให้ทำไมลูกประโยคนั้นทำไมลูกมีอะไรลูกสีสันขึ้นเกิดความสวยงามขึ้นนะคะความหมายเราก็ทำไมลูกดีขึ้นใช่ไหมคะสะสวยแล้วก็ดีขึ้นนะคนฟังแล้วรู้สึกทำไมลูกโอ้โหสบายเลยนะคะรู้สึกสบายนะคะ November 28, 2011พบกันวันนี้วันที่เท่าไหร่แล้ววันที่28แล้วนะคะเหลือไม่กี่วันก็ถึงวันสุดท้ายของเดือนนี้แล้วเราก็จะเพิ่มเป็นเดือนใหม่แล้วใช่ไหมลูกโอเคเอาละค่ะวันนี้เราก็ยังอยู่ในเรื่องของ The Beautiful World ในใครสามารถสรุปให้